아무도 없음. 유럽 여행 때 왜 캐리어 가지고 오지 말라고 하는지 알 것 같아요. 대박. 진짜 너무 힘들어. 센트럴 스테이션. 여기 자동문 있거든요. 자동문으로 가야 합니다. 다섯 시 19분에 떠나는 열차. 계단 실화인가요? 저는 뛰지도 않았는데 왜 이렇게 아킬레스건이 아플까요? 아니, 이 뒤꿈치가 아파요. 갑자기 어제부터. 나 여행해야 되는데. Från 4 på spår nummer 2. Ansluten tåg mot 짐 보관하고 짐 기념품 사러 갑니다. 런닝용품 파는 거. 스웨덴에서는 이 버튼을 눌러야 횡단보도가 바뀌어요.
감자, 스프놀이, 빵, 무료, 미트볼, 빈곤베리까지 들어있어요. 양손샷. 치즈케이크 맛집. Istället väljer Hadvilla väger det tänka på att ingen får stiga utanför kanten. Det är heller inte tillåtet att blockera dörrar eller mittgångar med bagage.